원룸은 수행할 차례입니다. Conceding 30. 로딩 중입니다. 원룸님 수행할 차례입니다. 이번호는 101m 거리의 파스리온입니다. 양쪽 모두 해저드라 여유가 없습니다. Ready. 멀리건을 사용했습니다. 원룸님 수행할 차례입니다. Ready. 원룸님 수행할 차례입니다. Ready. 원룸님 퍼팅할 차례입니다. Conceding 5. 로딩 중입니다. Ready. 원룸님 수행할 차례입니다. 여기는 273m 거리의 파크홀입니다. 양쪽 모두 오비라 위험할 수 있습니다. Ready. Ready. 오버를 조심하세요. 우와. Ready. 원룸님 수행할 차례입니다. Ready. 원룸님 퍼팅할 차례입니다. Nice birdie. 이 긴장감은 사고가는군요. 로딩 중입니다. 원룸님 수행할 차례입니다. 이번에 치시로는 460m 거리의 카5입니다. 왼쪽 오른쪽 모두 오비라서 위험합니다. Ready. Fairway. Ready. 원룸님 수행할 차례입니다. 목표 지점 왼쪽이 오비라인과 가까워 여유가 없습니다. 원룸님 수행할 차례입니다. Ready. 원룸님 퍼팅할 차례입니다. Nice birdie. 아프군요. 로딩 중입니다. 원룸님 수행할 지금 차례입니다. 치시로는 오른쪽으로 꺾인 269m 거리의 카4홀입니다. 양쪽 모두 오비라 위험.
Good shot. Nice play. Ready. 원어민님 커팅할 차례입니다. Concede. Birdie. Concede bonus. 루니 중입니다. 원어민님 수행할 차례입니다. 이번호는 130m 거리에 카스리오입니다. 왼쪽 오른쪽 모두 해저드라서 위험할 수 있습니다. 멀리건 사용. Ready. 원어민님 수행할 차례입니다. 이번엔 130m 거리에 카스 우와. Ready. 원어민님 수행할 차례입니다. Ready. 원어민님 Nice 커팅할 ball. 차례입니다. 나이스 파. 루니 중입니다. 원어민님 수행할 차례입니다. 이번호는 오른쪽으로 Good shot. Ready. 원어민님 수행할 차례입니다. Ready. 원어민님 커팅할 차례입니다. Concede. Birdie. Concede bogey. 루니 중입니다. 원어민님 수행할 지금 차례입니다. 치즈로는 266m 거리에 파4입니다. 오른쪽이 오비라서 위험합니다. 우와. Ready. 원어민님 수행할 차례입니다. 원어민님 커팅할 차례입니다. Nice birdie. 이 긴장을 가수가 생겼죠. 루니 중입니다. Ready. 원어민님 수행할 차례입니다.
Ready. 원어민이 수행할 차례입니다. Good shot. Ready. 원어민이 수행할 차례입니다. Ready. 원어민이 퍼팅할 차례입니다. Ready. 원어민이 퍼팅할 차례입니다. 라운드가 종료되었습니다.